เอ้ย พี่น้องเบิ่งเด้อ สิเอามาซัก อยู่ห้องซักรีด พี่น้อง อยู่ห้องซักรีดเด้อนี่ ปานนี้เสร็จปุ๊บ ว่าสิเอาที่นอนหล่อนนี่ มันเป็นเดือนแล้ว บ่ได้ซักพี่น้อง อันนี้คือห้องนอนที่เอาเว้นให้เพิ่นนอน เวลาเฮาไปเฮ็ดงานเนี่ย อยู่ในห้องออฟฟิศเนาะ กะสินี่เลยจ้ะ ตัวนี้มันมีสี่ห้าอัน ที่นอนคล้ายๆ กันเนี่ย คือนางสิเป็นแบบว่าลูกสาวคนพิเศษ ก็สิมีชั้นบนกับอีกที่นอนหนึ่ง ที่นอนอยู่ข้างล่าง อันนี้อยู่ออฟฟิศอีกที่หนึ่ง แล้วก็อยู่ระเบียงบ้านอีกตัวหนึ่ง แล้วก็มีอยู่หน้าบ้านอยู่เดิ่นอีกหม่องหนึ่ง อันนี้คือหล่อนสิแบบว่าทุกมื้อเลย เวลาหล่อนอยู่คนเดียว เวลาถิ่มหล่อนเว้น เวลาไปเฮ็ดงานก็สิเอาเว้นอยู่กับที่นอนอันนี้ แล้วมื้อนี้มีอันเวลาว่างก็สิออกมาถอดซักให้หล่อน ปะทีนี้ฮู้บ่ หาหมา หมาอยู่ไสว่าซั่น เอามานอน เอาบ่ให้อยากให้ซักติ คือจั่งใดบ่รู้ มี่ ให้แม่เอาถอดซักปะนี่ลูก โอ้ย ของมานอนติลูก ของมานอนติ บ่ให้ถอดซักติลูก โอ้ มานอนเฝ้าอยู่ห้องซักรีดแม่ทีนี้ มันสิได้ซักจักเทื่อบ่ล่ะทีนี้นะ เอาซ่างเป็นเนาะ ลูกผีบ้า